ভাই গো ভাই। কত উচার মাঝে উঠিছি। হেরান অই গেছি। আস্তা অত বান্ডা স্কুল। স্কুলর মাঝে এগু হুরুতা নাই। ই দুনিয়ার মাঝে নাই। উচার মাঝে উঠিলাম কই, সারা গাঁওর মানষে হুনবা। ভাই যে বুটো দাঁড়াইয়ার মানষে তো হুনতা, বুঝ পাইতা। কিতা করতাম, অন্তা কি বক্তব্য দিলাইতাম নি কত সময় না কিতা? কত সময় বক্তব্য দিলাইতাম। অন্তা কি অইলে দেখবায়। কুনবা দেখি অইলে সাউন্ড আইব বালা। অনো আরম্ভ করি দিতাম নি কিতা বক্তব্য। আইবা নি কুনু? আর ইনো উপরে উঠিছি, দেখতা করি আমারে। ও মাই। উপরে উঠিছি, আমারে দেখতা। অনো আরম্ভ করি দিতাম বক্তব্য। ইয়া বাক্কা কতগু আইছইন দেখিয়া, আমারে উপরে উঠা দেখিয়া। তো আরো আইবা। বক্তব্য আরম্ভ করি দিতাম। আল্লায় যেতা করইন। বন্ধুগণ, আপনারা তো আমারে চিনইন, আমি অউ গাঁওর ফুয়া, আপনারার সারার ভাই। তো ভাই তো ইবার বুটো দাঁড়াই দিয়ার, এর লাগি কইলাম আমি সুন্দর একটা জাগা পাইয়ার না, তুকাইতে তুকাইতে স্কুলো আইলাম। এখন স্কুলো আইয়া দেখি হুরুতা আইছইন না। উঠতে উঠতে এখন আইয়া সবর উপরে উঠিলাম, উপরে উঠিয়া বক্তব্য দিয়ার আপনারা সারায় হুনতা করি। ভাই তো ইবার বুটো দাঁড়াই দিয়ার, আপনারা সারায় ভাইরে ভোট দিতায়। আর ভাইরে যদি ভোট দিয়া জিতাও, তে ভাইয়ে কত ফ্যাসিলিটি দিমু আপনারারে। কাগজ কলম লাগবো, সারা ফ্যাসিলিটি যদি লেখা লাগে। পয়লাকুর ফ্যাসিলিটি অইলো গিয়া, আমরার গাঁওত পানির যে সমস্যা, পানির লাগি মানুষ বউত কষ্ট কররা। আমি ইলা সমস্যা অইতে দিতাম নায়। আমরার যে এরিয়া আছে, এরিয়ার চাইরো বাজু বায় আমি বান্ধ লাগাইমু, বান্ধ দিয়া সারা ভিতর পানি দি ভরিলিমু। দরকার অয় আটু পানি, গলা পানি করিয়া রাখি দিমু, পানির কুনু সমস্যা অইতো নায় আপনারার। ইটার লাগি চিন্তা করবা না। এর বাদে আরো কত ধরনর সমস্যা আছে আপনারা, আমি দেখিয়ার তো, এখন আগুন মাস ধান কাটিতরা বড় কষ্ট করি একলা একলা, আমার তো দেখিয়া বড় দুখ লাগের। ইটা তো নিয়ম আছলো, দায়িত্ব আছলো, আমরার মেম্বার প্রধান যারা আছইন তারা সাহায্য সহযোগিতা করতা সরকারি মারফতে। আপনারা যে কষ্ট কররা, অউ ধান কাটিয়া ঘরো নিতরা, ভাইরে যদি ভোটো পাস করাইন, তে ভাইয়ে কথা দিলাম, আপনারারে ই কষ্ট করতে দিতাম নায়। আপনারা ধান ফলাইবা কষ্ট করি, ধান পাকার বাদে ভাইয়ে কাটিয়া ভাই বাড়িত নিমু, আপনারারে একটা ধান কাটতে দিতাম নায়। এর বাদে আপনারা কইতরা কারেন্টর সমস্যা, আমরার এত্র এলাকাত কারেন্ট যায়গি ঘন্টায় ছয়বার। ভাই যদি পাস করি যদি আপনারার ঘরে ঘরে, আপনারার গোত্রে গোত্রে কারেন্ট লাগাইয়া দিমু, আপনারা কেউ কারেন্টর লাগি কুনু কষ্ট ভোগ করতা পারতা নায়। ভাইরে একবারতা খালি জিতাইন, একবারতা খালি জিতাইন। ভাই, বড় আমার নেতা অইতাম, আর আপনারা যদি সবে ভোট দেইন, ভাই নেতা অইমু। আপনারার কাছে ওটাও অনুরোধ, আপনারা সবে ভাইরে ভোট দিতায়। ভাইরে আপনারা একবারতা ভোট দেইন, ভোট দিয়া পাস করাইন, পাস করাইলে দেখবা ভাইয়ে যেলা কইয়ার আপনারার হকল ধরনর সুযোগ সুবিধার খিয়াল রাখমু ভাইয়ে। আপনারার এই কষ্ট ভাইরে আর ভাই, কিতা করইন? ভাই, ফাল মারি রে, মরি যা, মরি যা, ইনতে ফাল মারি রে, আমি আইয়ার। আইয়ার, আইয়ার। দূর, আমি ফাল মারতাম কি বে? আপনারা একবার সুযোগ সুবিধা দেইন, ভাইরে দিয়া দেখইন। ভাইয়ে যেলা কথা দিয়ার, আপনারার কুনু ধরনর অসুবিধা অইতে দিতাম নায়। কিতা অইছে? আমি হুনছি না পুরা। কিতা, বাবা, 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 ভাই। এই, কিতা অইছে বে? কিতা অইছে? অত দূরে যে চিল্লাইতে, ইনতে ফাল মারতা কি? তুই ফাল মারতাম কিওর আমি? তে কিতা অইছে? ফাল মারতাম কিওর আমি ইনো? আমি ইনো বইয়া বক্তব্য দিয়ার বে, বক্তব্য দিয়ার। অনো উচার মাঝে উঠিছি কই মানষে হুনবা। ইনো আইছি আইজ স্কুলো, স্কুলো আইয়া দেখি হুরুতা নাই, এগু নাই। অতার লাগি অখন উচাত উঠিয়া কই বক্তব্য দেই, সারা মানষে হুনবা, ই বাজুর মানষে হুনবা। ইয়া ভাই, ই ছয়তলার উপরে উঠিয়া তুমি কিতার বক্তব্য দেও? অত উচা, আমি ভাবছি বোধহয় তুমি ফাল মারিতা না কিতা। আমি তো ডরাই গেছি। কিতা করের ভাই ভিতরে? ভাই নু বুটো দাঁড়াই দিয়ার বে। অতার লাগি তো, ভাই বুটো দাঁড়াই নেতা অইতাম ভাই। অতার লাগি কইলাম একটু উচার মাঝে উঠিয়া বক্তব্য দেই, মানষে হুনবা। ওই বুঝিয়ার তো তুই কুন বাগর নেতা, লাই ছয়তলার উপরে উঠিয়া বক্তব্য দিতরা না, অন্য কুনু বায় নামা বাইদলে না। আর তুমার কাছে কোয়ালিটি কিতা আছে তো, তুমি যেন নেতা অইতায়? নেতা অইতে কোয়ালিটি আর একবার লাগে নি, কোয়ালিটি কিতা আবার? তো তুমি নেতা অইতায়? তে, ভাই নেতা অইতাম। তুই ভাইরে কিতা মনো করলে? কিছু মনো করছি না, ও যেন তুমার বাবে বুঝা যার যেন ছয়তলার উপরে উঠিয়া, তুমি পাগল উগল অইছো না কিতা অইতা নি? তুই ভাইরে কিতা মনো করলে? না, কিছু মনো করছি না। ভাইর ব্যাকগ্রাউন্ড জানোস নি? জানোস নি তুই ভাইর ব্যাকগ্রাউন্ড জানোস নি? কিতার অভাব আমার? আমি ফার কিতার লাগি নেতা অইতাম পারতাম না? কিতার লাগি পারতাম না? আমার কিতার অভাব তুই অখান ক। তুই আমারে যে কইলি পাগল অইছি, আমি পাগল অইতাম কিওর? পাগল অইতাম কিওর? আমি কইছি আমি বুটো দাঁড়াইতাম, নেতা অইতাম। অতার লাগি আমি আইছি অনো আইয়া উপরে আইয়া বক্তব্য দিয়ার। তুই আমারে পাগল কইলে কিতা বুঝিয়া? ভাই, আমি আপনারে ই কথাটা কইছি না। বুটো দাঁড়াইতে গেলে মানষর একটা যোগ্যতা লাগে না, একটা শিক্ষা দীক্ষা লাগে না নি মানষর? একটা সাধারণ একটা জ্ঞান লাগবো না নি? ওই জন্য তুমার যেন কুনু যোগ্যতা নাই, তুমি তো বোধহয় স্কুলো গেছোও না। কিতা কইলে তুই? আমার যোগ্যতা নাই নি? আমার নাই নি যোগ্যতা? খালি পড়াশুনা থাকলে মানষর যোগ্যতা থাকে নি? তুই ভাইর ড্রেসের পোশাকে ভাষায় দেখরে না নি? ভাইর কিতার অভাব? কিতার অভাব তুই ক? তুই কইলে যে যোগ্যতা, খালি যে পড়াশুনা অইলে খালি যোগ্যতা থাকে, অলা কুনু মাত অইতে পারে নি? আছইন দুনিয়াত যে সারা যত মেম্বার প্রধান আছইন, অউ বড় বড় নেতা কাতা আছইন সারা, সব কিতা শিক্ষিত নি? সারায় পড়া গুলিয়া খাইলিছইন নি? হ্যাঁ? তুমি কিতা একলা নেতা অইবায় না কিতা? একলা অইতাম কি? একলা অইতাম কি? মানুষ টানুষ কেউ নাই দেখি, অনো উঠি এদিকে খালি চিল্লাইতে, আমি তো আছি মানে পড়ি যিতা, ফাল মারি। আমার তোমার মাথাত মনে হয় ঘুষি ধরিলছে। আমার বাড়িত যা ভোট আছে, আমার যে গোষ্ঠীর যতগু আছইন, অগুন তো ভোট দিলে আমি অর্ধেক ভোট পাইলিমু, অর্ধেক পাইলিমু পুরা। আর আমার লাগেও কটা। আর আমি একলা অইতাম কিতার লাগি নেতা? তুই আমারে কিতা মনো করলেটা কিতা? ওই দেখ, ভাইর লগে ওই দেখ পাসপোর্ট, ওই দেখ, ওই দেখ ভিসা লাগাইছি, ওই দেখ। আমি আমেরিকাত যাইয়ার, আমেরিকার প্রধানমন্ত্রী আমারে ডাকাইছইন, ওই দেখ। দেখছত নি? আচ্ছা, দেখছি, দেখছি, দেখছি। তুই তো শিক্ষিত মানুষ, দেখ, দেখ। দেখছি, দেখছি। কিতা দেখছত? কিতা দেখছত? ভাইরে তুই কিতা মনো করলে? ভাই, অউ সামনর হাফতাত যাইয়ার আমেরিকাত, সামনর হাফতাত। তুমি যেন ভাই আমেরিকাত যাইতায়, আমেরিকাত মানে ভোট আনতায় না কিতা গিয়া? আমেরিকাত এই ভোট আনতাম কিতার লাগি? আমেরিকার প্রধানমন্ত্রী আমারে কইছইন যাইতাম, আমার লগে কথা অইতো তানর টেলিফোনে। অতার লাগি তো আমি পাসপোর্টো ভিসা লাগাইছি। আমি সামনর হাফতাত যাইমু গিয়া। না, আমেরিকা তো যাইতায় তো বালা কথা, যাও। হ্যাঁ। একবার না 10 বারও যাও। হ্যাঁ। তুমি ইংলিশ মাত জানো নি? ইংরেজি, ইতা তো পারি, বাক্কা পারি আমি। ওই যে I, you, এর বাদে আরো কিতা পারি, বাক্কা কতখান পারি। তুমারে কইতাম কিতার লাগি? ইতা তো আমার দরকারে ধরবো, কালে এমনে মাতি। হর, যা, যা, তোরে ইতা অত কৈফিয়ত দিতাম পারতাম না, যা। আমার মানষে বার চাইতরা, এখন আমি বক্তব্য দিতাম, হর, যা। ওই মানষে এদিকে বরি গেছইন। পুরান পাগলরও বাত মিলে না, নয়া পাগল অনো সাজিতরায়। পাগল মারাস কিতা রে? পাগল মারাস কিতা? যা, হর, তোরে কইছি না, না, উঠতে। দেও, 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 তোমার বক্তব্য দেও। বক্তব্য দিমু তো। কিতা মনো করলে তুই ভাইরে? আমি আর বাসি মানে ফাল মারি, তেল লাগি উঠলাম না গিয়া, এখন ফালার উপরে। ফাল মারিতাম কিতার লাগি? বাবা, ডাক্তার দেখাও, যাও। মাথা ডাক্তার দেখাও। এই নর। আমারে কয় ডাক্তার দেখাও। তুমি তাইন কেউরর বালা দেখতায় পারো না। ভাই নু নেতা অইছি আর তার লাগি জ্বলিতরায় না নি, জ্বলিতরায়। মানষে কত কষ্ট কররা, ভাই দেখিয়ার তো। পুরান পাগলর বাত মিলে না, নয়া পাগল অনো সাজিতরায়। পাগল। ভাই, কিতা অইছে ইনো? কিতা অইছে? ভাই, কিতা অইছে ইনো? কিতা শুনলাম ইতা? ভাষণ দের ইনো, কিতা অইছে? দূর, দূর, ইতা আর মাত মাতিস না। ও, বাটি গণ উঠিয়া চিল্লার ছয় তালা, আমি ভাবছি মনে হয় ফাল মারি পড়ি দিত। হে বুলে নেতা অইতো, ভাষণ দের না বইয়া। ও ভাই, বাড়ির থাকি আমি ভাত খাইলাম, ভাত খাইতে উঠিয়া আইছি। আমি ভাবছি মনে হয় ইনো কে মরি গেছে মনে। অত চিল্লানি চিল্লাই, ইয়া। দূর, আমি আরো আইছি দৌড়িয়া বাড়ি থাকি, অনো চিল্লানি হুনিয়া। আমি ভাবছি বোধহয় ফাল মারি অনো মনে হয় ইয়ে করতো, মরি দিত। গিয়া উঠিয়া দেখি বুলে নেতা অইতো, বক্তব্য দের অনো বইয়া। দুনিয়ার পাগল ইগু। কে ভাই, কে? ধর, ওই তো স্কুলর কইছিল বাড়ি, ও কিতা নাম ভুলি গেছি বা। ওই যে বাট্টি মুখে আছে নাই? ও শাহেদ নি? ওই, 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 ওই। ওগু নি, শাহেদ। ওই, ওই। ইগু আমাদের পড়িছে। তিনবার ফেল করছে আমার লগে। পুরান পাগলর বাদ দিলে নয়া পাগল আবিষ্কার অইলো না নি? ওই, আমিও কইলাম পাগল, আমারে কুদাইয়া দিছে আরো। ও। তিনবার ফেল করছে নি? ওটা যদি মানষে অন্য করে ভোট দিবা নি, তুই নিজে কছাইন একটা। আমিও তো অখান কইয়ার, ইতা হুনিয়া মানষে ভোট দিবা নি কছাইন। পাসপোর্ট হ্যাঁ লগে লইয়া বার অইছি, ওখান খালি আমারে দেখা। ওই ওখান বুলে আমেরিকার প্রধানমন্ত্রী বুলে তারে বুলে সরাসরি খবর দেয়, ডেইলি বুলে তার লগে ফোন, ইয়ে করে, ফোন করে। আচ্ছা। ও আরো মানুষরে সাজাইবো পাগল, আর ইতা এবার গিয়া লাভ নাই, চল, আমরা যাই কি? ওই, ওই, ইতা শান্তি লাভ নাই। নেতৃত্ব হোক যোগ্যতায়, পোশাকে নয়। আমরা নিজেরাই আমাদের সমাজকে ধ্বংসের পথে ঠেলে দিচ্ছি। অযোগ্য পাত্রে নিজেদের অধিকার প্রয়োগ করছি। আসুন, আমরা সবাই মিলে যোগ্য পাত্র দেখে আমাদের অধিকার প্রয়োগ করি। এতে আমাদের সমাজকে ধ্বংসের হাত থেকে বাঁচানো যাবে। ধন্যবাদ।